이거 뭐야? 나는 바로 이거 문어 맞죠? 짜장 떡볶이. 될것 같아. 아, 덮어야 되네. 진짜 장난 애매하네. 이거 먹고 서른 살 먹는 거야 이제. 계란 한 판. 아니에요? 흘리지 말고. 너 왜 이렇게 늦어? 언니 옷 너무 예쁘다. 언니 미안해. 빨리 와서 앉아. 뭐야, 속바지네 이거 왜 또? 한 10분 뒤에 나가면 되지 않을까요? 케이크 사야 돼. 아 맞다. 가방? 꾸덕꾸덕. 보세요. 유튜브? 내가 여기 저번에 먹고 평반해가지고 맛있더라고. 아 진짜 이렇게 일본어는 들어갈 수 있어. 앞까지 가야지. 기본적인 실수를 하네? 죄송합니다. 가방. 왜요? 못하겠어. 리듬에 맞춰서 먹으라고. 슬레이트 철기. 이거에서 나오는 거 아니야?
아, 여기서 뽑는다고요? 혼자 왔어요. 칼칼하다 이거. 콧물 나는 맛. 이거 배달되면 좋겠다. 이층도 있는 것 같아. 애들이 뛰는 것 같아. 25만 원 너무 비싼데? 야 여기 그거 진짜 맛있어. 뭐가 맛있다고? 도넛 진짜 맛있어. 도넛? 개 맛있어. 진짜 내가 지금까지 먹었던 도넛 중에 진짜 와 미쳤다 약간 이런 느낌이었거든. 진짜요? 내가 그래서 그 지점 거기를 몇 번 했어. 고깃집 딸내미. 고깃집 딸내미. 그거 안 했는데 뒤집을 줄 알아. 지금 얘기하고 있어. 저는 일러스트 클래스를 신청했어요. 뭐? 일러스트 드로잉 클래스. 나도 하고 싶어. 아 진짜요? 근데 내가 신청했더니 한 달이 남은 걸 내가 샀어. 말해야 돼요? 티가 나. 근데 유미도 그림 잘 그리던데? 나도 이름도 잘 그려요. 에스텔레이드 하더라고. 근데 난 지금 이 모험이 그렇게 좋진 않아요. 좀 험해요.